สวัสดีค่ะ เอฟซีทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคลองพารวยเนาะค่ะ มื้อนี้แอดก็ได้มาอยู่วัดป่าดงนาเพลินเนาะค่ะ มาติดตามแนวทางเนาะค่ะ ว่าแนวทางจะมีตัวใดเปลี่ยนแปลงหรือจังใดบ่ค่ะเนาะ มื้อแอดกำลังเดินเข้าไปหาแม่ย่าตะเคียนสมอนเนาะค่ะพี่น้อง เพื่อจะพาพี่น้องมาหาแม่ย่าสมอนเนาะค่ะ ว่าสิเห็นตัวเด็ดตัวดีอยู่ต้นแม่ย่าตะเคียนบ่ค่ะเนาะพี่น้องเอฟซีค่ะ เห็นตัวเด็ดตัวดีก็แคปหน้าจอไว้เด้อค่ะ พี่น้องเอฟซีทุกท่านค่ะ งวดที่แล้วก็ได้ให้โชคเนาะค่ะ 35 เนาะค่ะพี่น้อง เข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องคลองพารวยเนาะค่ะ ไปชมตัวเลขที่ต้นแม่ย่าตะเคียนค่ะ ชุดแม่ย่าคือมีแต่งามๆ แท้เนาะ ชุดแม่ย่าพุ้นน่ะ ชุดแม่ย่าก็มีแต่งามๆ สวยๆ ค่ะ พี่น้องเอฟซีค่ะ ไหน อ๋อ ชุดแม่ย่าก็มีแต่งามๆ พี่น้อง พุ้น เพิ่งสังเกตเห็นมีไอ้นี่พร้อม มีอะไร แต่ว่ามีคนมาอยู่ที่มื้อเช้านี่ เอา คืออันแม่ย่าได้ใส่อัน มีการเปลี่ยนแปลงนะคะ เอากรอบมาให้แม่ย่าแล้ว แม่ย่าได้ใส่สวยงามๆ พุ้นน่ะ ฝังเพชรพร้อม กรอบสีทอง เห็นไหม กรอบสีทอง แอดเห็นเป็นเลข 1 พี่น้อง แอดเห็นเป็นเลข 1 โอ้ แป๊บ โอ้ เลข 1 ขึ้น ปานว่าเอาขึ้นเขียนไปบ่ฮะ นิสัย นั่นที่เลข 1 องค์ต้องอยู่นี่ เลข 1 นี่ นี่ค่ะ เลข 1 นี่นะคะ มานี่ค่ะ งามๆ ค่ะ อีหลีกันเนี่ย เบิ้งนั่น พี่น้องเอฟซีเห็นบ่ค่ะ เห็นก็แคปหน้าจอเลยนะคะ เลข 1 งามๆ ค่ะ เลข 5 ก็สิอยู่ตรงนี้ เห็นบ่เนี่ย แน่ นั่นๆ เป็นเลข 5 ก็มีค่ะเนี่ย เลข 5 เลข 1 งามมากเลยนะ เลข 1 อีหลีเด้น 51 บ่ เนี่ย เดี๋ยวก่อนแป๊บนึง เนี่ย ฟิบ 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 นี่เลข 1 ชืด ชืด เลขที่หมู่เถอะเนาะ นี่เลยตัวเลข 1 น่ะ เอาไปกินก่อน พุ้นน่ะ เลข 1 งามๆ พี่น้อง แต่ว่าสิ 1 อีหยังก็พิจารณาเอานะคะ ปวดหัว เอ้า พ่อครูเห็นเป็นตัวใดครับ คือมื้อเช้านี้พ่อครูมาน่ะ บ่ได้เข้ามาเลยมื้อเช้านี้ บ่ได้เข้ามาบ่ แต่มันแดง วันนี้พ่อครูได้เห็นตัวใดบัดนี้ ก็จังว่า เดี๋ยวนี้ แดงจึ่งขึ่งวะเนี่ย ไหนแดงจึ่งขึ่งนะ เป็น มีคนเข้ามาอยู่มื้อเช้านี้ เอา บัดนี้สิมีจากข้างช่องก็สิได้ขอทาแป้งกันลำดับต่อไปนะพี่น้อง แม่อยากให้ทาแป้ง โอ้ เพิ่นอยากให้ทาแป้งให้ เพิ่นบ่อยากให้ทาแป้งให้ บ่ โอ้ เพิ่นบ่อยากให้ โอ้ เพิ่นบ่อยากให้ทาแป้งให้ ถ้าเป็นตัวเลขเพิ่นสิขึ้นให้เห็นโลดเนาะพี่น้อง เฮาก็ขอเอา ขอเอา ขอเอา ขอได้เด้อ สามตัวแดงครึ่งเนี่ย เห็นตัวหนึ่งแล้ว ยังอีกสองตัว เอา เห็น มันจะซื้อได้เบิดหมดเลย นี่แม่นเนี่ย อันนี้ 5 นี่นะวะ อันนี้ 5 เนาะ อันนี้ 9 ไหม พี่ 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 59 เห็นไหม โอ้ แม่นดีๆ พี่น้อง 59 มองเลยจากเปล่าจะบ่เห็นพี่น้อง บ่เห็น ดีๆ มามองในกล้องในนี่ก็เห็น 59 หรือ 39 อยู่นี่ 5 ตัว เป็นเลข 3 ซะดอก เอา แต่ว่ามื้อเช้ามีคนเข้ามา ครับผม เดี๋ยวก่อน พิจารณาเบิ่งดีๆ ก่อน 539 เลขสามตัวพี่น้อง หรือสิเป็น 391 391 เลข 1 มันเป็นตัวเด่นขึ้นมา เห็นกันอยู่แล้วนะครับผม เห็นกันแล้ว ที่นี่ก ก็อาจจะเป็นเลข 3 เลข 9 นะ เอามาจับคู่สามตัวก็ 35 395 391 อ๋อ มันสามเก้า โอ้ย เว้าผิดเว้าถูกเนาะพี่น้อง เอาพี่น้องพิจารณาดีๆ ครับผม จะมีจุดธูปขอกันนะครับผม เดี๋ยวเขาจะชี้แจงว่าเป็นตัวใด แต่ว่าเลข 1 นี่มันคือจั่งคนเฮ็ดไว้บ่ปู่ บ่มีผู้ใดมาเฮ็ดดิ ผู้เฮ็ดไว้บ่ บ่ ผู้ใดมาเฮ็ด บ่ ผู้เห็นคนมาเฮ็ดไว้บ่ บ่เด้ ผู้ใดสิมาเฮ็ดเนาะ เอาคือสั่นบัดนี้ ไปเอาเพลงมาเปิดซะแหม เลข 9 เลข 1 อยู่ซื่อจุดใดได้สิ ฮะ สิให้ท่านผู้ชมได้เบิ่งกัน หมายความว่าชี้ป่ะ เออ ชี้ เลข 3 เลข 9 เออ ก็ตั้งสูงคักแน่แท้ อย่างมันตีลังกา บ่ตีหรอกครับ เอาผู้ใดมาจุดธูปอันนี้ ไหน ปู่จุดธูปธรรมดา จักโตอีหยัง บ่รู้เรื่องเลย โอ้ย ไหน จุดธูปตัวนี้ ก็สิเป็น 00 เท่านั้น ปู่แม่ย่าเพิ่นบ่ให้ 00 00 เอา พอวางเลยเด้อค่ะ เทิงๆ เลยเด้อแม่ย่า ถ้าอยากให้ลูกมาลำ งวดก่อนว่าสิมาลำเนาะ มาลำเนาะพี่น้อง บ่ซื้อบ่ได้ โอ้ เห็นชัดขึ้น ชัดขึ้น 391 39 เลข 1 เลข 1 ตัวเด่นชัดกว่าหมู่ แต่ว่าเลข 3 นี่ชัดเจนนี่ล่ะ เลข 3 เลข 9 ชัดขึ้น ชัดขึ้น เนาะ ชัดขึ้น ชัดขึ้น เอาอยู่ตรงไหนครับผม ชี้ให้เบิ่งหน่อยครับพี่น้อง เดี๋ยวสิไปชี้ผิด เบิ่งก่อน ใช้ดุลพินิจ ตรงนี้จะเป็นเลข 3 โอ้ เลข 3 ขยับลงมาอีกหน่อยนึง เออ นั่นแหละ เอาเลข 3 ครับผม นี่ตรงนี้จะเป็นเลข 3 ตรงนี้จะเป็นเลข 9 โอ้ เลข 9 ครับผม ตรงนี้จะเป็นเลข 1 391 พี่น้อง ค่ะ 391 นี่ เลข 1 สวยมากเลยเนี่ย ครับ เลข 1 สวยงามมาก มโนไผมโนมันเด้อค่ะเด้อ เอา สรุปแล้วคือ 391 พี่น้อง 391 งวดนี้ทั้งคุณแม่ตะเคียนให้ เพิ่นได้มาใส่กรอบทอง ให้เป็นจัดจ้าเรียบร้อยแล้ว ที่นี่แม่ย่าเพิ่นก็ให้เห็นเป็น 391 391 พี่น้อง 391 หรือเอฟซีท่านใดเห็นเป็นตัวใดก็ให้เบิ่งเอา ตีเอานะครับ แต่ว่าแอดเห็นเป็น 391 อยู่แล้ว 91 สิมาแฮงนะพี่น้อง 91 กับ 39 นี่ ตัดเล่นหกประตู ซื้อได้แล้วเนาะ เอาละครับพี่น้อง เห็นไปครับ เห็นไป ชัดเจนหรือยัง ฝากคุณแม่ไว้ก่อน โทรศัพท์ เดี๋ยวผมจะเขียนตัวเลข ขึ้นตัวเลขให้เบิ่ง เอฟซีบางคนก็อาจจะว่าอยากจะขอคือบ่ขึ้นหน้าให้แหน่ ต้นตะเคียน มันเขียนตัวนี้บ่พี่น้อง งวดวันที่ 30 เดือน 12 ตอนท้ายตอนคือ 64 นะครับพี่น้อง 391 นะฮะ พี่น้อง ให้พี่น้องจับใส่เอานะครับผม จะเป็น 3191 ก็แล้วแต่พี่น้อง นั่นครับท่านผู้ชม จึงเห็นเป็นจังซี่นะ อยู่ต้นไม้ ต้นแม่ตะเคียน เพราะมันต้นไม้ ประทานโทษครับผม 391 บัดทีนี้หนึ่งมันอยู่ไกลกว่าหมู่ บ่อยู่นำกันนะผม แต่ว่า 3 9 นี่เรียงกันลงมา ทีนี้เลขหนึ่งหั่น หรือท่านผู้ชมจะจับใส่ 31 91 39 39 ก็ได้ หรือ 19 ไอ้ทำนองนี้พี่น้อง แอดบอกให้เห็นชัดเจนนะพี่น้อง ให้แคปหน้าจอหรือเอาไปพิจารณา ไปวิเคราะห์กันดีๆ ก่อนท่านจะลงทุนนะครับผม ถึงทางช่องก็ได้มาเป็นสะพานบุญ หรือเสนอให้เป็นแนวทางเท่านั้นครับผม ให้เป็นแนวทางเท่านั้นนะครับ โอ้ย ไหม้มือ เอาละครับพี่น้อง เห็นกันแล้วนะครับผม นี่อยู่ที่ต้นตะเคียน ต้นตะเคียนทอง ตะเคียนเงินนะครับผม มีชุดกันนะฮะ ซึ่งแอดก็ได้ขึ้นตัวเลขให้เป็นที่เรียบร้อยแล้วครับผม ถ้าคลิปนี้ท่านที่เข้ามา ก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม พารวย ของบ้านสวนพารวย เดี๋ยวนะคะพ่อพี่น้อง ตัวเลขที่ทางแอดได้เห็นนะคะ ก็คือ 391 นะคะ แต่พ่อแม่พี่น้อง FC เฮาเห็นตัวใดกะแคปหน้าจอไว้เด้อค่ะเด้อ หรือว่าพิจารณาเอานะคะ แต่ที่แอดเห็นนะคะ ทางแอดเห็นก็คือ 391 นะคะ ก็ให้พ่อแม่พี่น้องเอาไปพิจารณาเบิ่งเด้อค่ะ มักกะจัด ขัดกะผ่านนะคะ คนหมุนอยู่บางกอก คนบอกอยู่ภาคอีสานเนาะค่ะเนาะ โอ้ แอดก็ได้มีหน้าที่นำเสนอนะคะ แนวทางข้อมูลแค่นั้นเนาะค่ะเนาะ แต่นั่นก็อยู่ที่ดุลพินิจของพ่อแม่พี่น้อง FC เฮาอะค่ะ ว่าเห็นกันเป็นแบบใดเนาะค่ะเนาะ ยังไม่ยังบัดตีไปตียังอีก ไปตียังอีก แคปหน้าจอไว้เด้อค่ะเด้อ เย้ เขาเจ้าจะซื้อมาให้ถูก มันเป็นถูก มันเป็นหยัง ปูบ เขาจะไปหาซื้ออยู่ไสวะ ดีแต่บ่แม่นอุด อ่านบ่ออกเลย เถื่อน ผู้ใดเขียน ให้เอาออกให้ลูกเขียนให้ใหม่ซะไป เขียนมานะ เขียนมานะ โดดติดดอก ตอนแรกก็มาสังเกตตรงนั้น โอ้ เอาที่ว่าซื้อธูปบ่ ซื้ออูบ ซื้ออูบ ซื้อเถื่อนซ้วย แล้วคนจะไปซื้ออยู่ไสอูบ ซ้วย ซ้วย ซ้วยบริจาค ช่วย ช่วยบอ ช่วยบอ เจ็บท้อง โอ้ย ลูกสิเขียนมาให้ใหม่ดอกอาจารย์ เขียนไว้นะ จำพ่อเขาว่าบริจาคเนาะ หาซื้อยาก เอา บัดนี้ แอดจะได้ เอา โอ้ย เจ็บท้อง โอ้ย เนาะค่ะพี่น้องค่ะ ตัวแนวทางเนาะค่ะพี่น้องของแม่ย่าตะเคียนสมอนเนาะค่ะ ก็เห็นเป็น 391 เนาะค่ะพี่น้อง เห็นตัวใดพี่น้องก็แคปหน้าจอไว้เด้อค่ะ แอดก็เห็นเป็นตัวนี้เนาะค่ะ พี่น้องก็เอามาฝากพี่น้อง FC เนาะค่ะ แอดก็เป็นผู้นำเสนอหาแนวทางฝากพี่น้อง FC เนาะค่ะ FC ท่านใดเข้ามาแล้วก็ฝากกดไลค์กดแชร์กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องคลองพารวยเนาะค่ะ สำหรับคลิปนี้แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ ขอให้ร่ำๆ รวยๆ สุขภาพร่างกายแข็งแรง ปีใหม่นี้ขอให้โชคดีมีชัยกันทุกคนเด้อค่ะ สวัสดีค่ะ